자, 안녕하세요. 따율TV입니다. 따율입니다. 따율TV. 오늘은 따율이가 불닭볶음 슬라임 키트를 만들었어요. 그건 딸이 만들기 영상을 참고했고요. 자, 그럼 영상을 시청해보러 가볼까요? 렛츠고! 자, 열어볼게요. 소스 프레이크예요. 자, 먼저 살펴볼게요. 자, 이제 소스를 넣어줄게요. 자, 이제 프레이크를 넣어볼게요. 자, 이제 섞어볼게요. 자, 이제 다시 섞어볼게요. 자, 이제 영상이 끝났어요. 잘 시청해 주셨다면 구독과 좋아요 꾹꾹. 그럼 다음 영상에서 만나요. 안녕.